އައްސަލާމު ޢަލައިކުމް. މަންސާ ބައްލަވަން ތިއްބެވި އެންމެހާ ފަރާތްތަކަށް މަރުޙަބާ ދަންނަވަން. މިރޭގެ މަންސާއެކު ބައްދަލުކޮށްލަން ފާތު. އަދި އަޅުގަނޑު ގުފްތާ. މިރޭ އަޅުމެން ބަލާލާނީ ތިން ކަމަކަށް، އިރާދަކުރެއްވިޔާ ތިން ކަމަކަށް ބަލާލެވޭތޯ މަސައްކަތް ކުރާނެ. އޭގެ ތެރޭގަ މުހިއްމު ކަންތައްތަކުގެ ތެރޭގަ އަޅުމެންނަށް މި ފާހަގަވަނީ އަޔާޑާ މޯލްޑިވްސްގަ މި ސީ ޓާޓުލް އެހެންނޫންތޯ މި ވެލާ ފަދަ ތަކެތި ޓޫރިސްޓުންނަށް ކުޅޭ އެއްޗެއް ގޮތަށް ބޭނުން ކުރަން މި އެކަހަލަ ކަންބޮޑުވުންތަކެއް އޮވެގެން އެތަނުގެ މުވައްޒަފަކު މި ސޯޝަލް މީޑިއާގަ ހިއްސާކޮށްފަވާ ކަންބޮޑުވުންތަކަކާ ބެހޭ ގޮތުން. ދެން ދެވަނަ ކަމަކަށް މި ޑޮކްޓަރ އިޔާޒާ ބެހޭ ގޮތުން، މި ޑޮކްޓަރ އިޔާޒާ މި މަގާމުން ދުރުކޮށްފަވާތީވެ، މިހާރު އެކަން މި އިމްރާން ވެސް ވަނީ، މިނިސްޓަރ އިމްރާން ވެސް ވަނީ ކުށްވެރިކުރައްވާފަ، އަދި އަދާލަތު ޕާޓީން ވެސް އެބަވޭ އެކަން ކުށްވެރިކޮށްފަ. އެހެންކަމުން އެކަމަށް ވެސް ބަލާލާނަން. ދެން އޭގެ އިތުރުން މި އިންޑިއާގެ މައްސަލާގަ ހައިކޮމިޝަނުން އެބަވޭ މި ޝަކުވާތަކެއް ކޮށްފަ. އެކަމާ ގުޅިގެން މި އިންޑިއާ ރާއްޖެއާ ދެމެދުގަ އޮތް ގުޅުމަށް ބުރޫތަކެއް އަރާފާނެ ކަމުގެ އިންޒާރު ވެސް ދެއްވާފަ އެބަވޭ. ހަމަ ސަރުކާރުން ފިޔަވަޅު އަޅާދިނުމަށް އެދި ހައިކޮމިޝަނުން އެދިފަވާ މައްސަލާގަ މި ރައީސް ނަޝީދުގެ ތުހުމަތުގެ އިނގިލި ދިއްކޮށްފަ މިވަނީ ސަރުކާރާ އަދި އެމްޑީޕީއާ ވާދަވެރިވާ އިދިކޮޅު ފަރާތްތަކާ. ހަމަ މި ތިން ކަމަށް ބަލާލެވޭތޯ މަސައްކަތް ކުރާނެ. އެންމެ ފުރަތަމަ ގުފް ދެން ހަމަ އެންމެ މުހިއްމު ކަމެއްގެ ގޮތުގަ އަޅުމެން މިރޭ މި ބަލާލާނީ މި އަޔާޑާ މޯލްޑިވްސްގެ މި މައްސަލައެއް އެހެންނޫންތޯ. މުވައްޒަފަކު އެތަނުގަ 2 މަސް ވަންދެން މަސައްކަތް ކުރި މުވައްޒަފަކު އޭނާގެ އިންސްޓަގްރާމްގަ ހިއްސާކޮށްފަ މިވަނީ މި ކޮމްޕްލެއިން. ދެން މި ވަރަށް ގިނަ ތަންތަނަށް ޝަކުވާ ހުށައެޅިއްޖެ ކަމަށް އެހެންނަމަވެސް އެއްވެސް ކަހަލައިގެ ހައްލެއް އެކަމަށް ނުލިބޭތީވެ ދެން އެއަށް ފަހުގަ މި ޕޯސްޓްތައް ކޮށްފަވާ ކަމެއް ފާހަގަ ކުރެވެނީ. ވަރަށް ގިނަ ކުދިކުދި ޓާޓުލްތަކެއް އާލާ ކުރުމަށް ފަހުގަ މި އަމިއްލަ ބޭނުމަށް މި ލާރި ރިސޯޓަށް ވަންނާނެ ފަދަ ގޮތަކަށް ބޭނުން ކުރަމުން ދާކަށް، މި އެތަނަށް އަންނަ ޓޫރިސްޓުންނަށް ކުޅޭ އެއްޗެއްގެ ގޮތަށް ދީފަ ބަހައްޓާ ކަމަށް އަދި ކެއުމަށް ވެސް ބޭނުން ކުރާ ކަމުގެ ތުހުމަތުތަކެއް އެބަ ކުރޭ. ދެން މި ކަމަކީ އަސްލު ހަގީގަތުގަ ޤާނޫނީ ގޮތުން ބަލާއިރުގަ ކުށެއް އެހެންނޫންތޯ؟ މި ޓާޓުލްއަކީ މި ހިމާޔަތް ކުރެވިފަވާ އެއްޗެއް. އެހެން ވެއްޖެއްޔާމު މިގޮތަށް ބޭނުން ކުރެވިގެން ނުވާނެ އެހެންނޫންތޯ؟ އާދެ، ދެން ހަމަ ކޮންމެ ގޮތެއް ވިޔަސް މިސާލަކަށް އަޅުގަނޑުމެންނަށް އެއްކަމެއްގެ ގޮތުން ޓޫރިސްޓް ރިސޯޓެއްގެ ގޮތުން އަޔާޑާ މޯލްޑިވްސުން ޓާޓަލްގެ ނޫނީ ހަމަ މި ވެލާ ކަހަނބުގެ އެއްޗިއްސަށް ފަރުވާދޭ ސެންޓަރެއް ނޫނީ އެއްޗިއްސަށް އެހީވާ ސެންޓަރެއް ހުރި ކަމުގެ އެއްވެސް ކަހަލަ އިޝާރާތެއް އެމީހުންގެ ވެބްސައިޓުގަ ހަގީގަތު ފުރަތަމަ ކަމަކަށް ކޮށްފަކައެއް ނެތް. ދެން އަނެއް ކަމަކީ އެމީހުން މިސާލަކަށް މި ތަކެތި މި ގެންގުޅުނީ ކީއްކުރަންބާއޭ ބަލާލާއިރު އަޅުގަނޑުމެންނަށް މި ވީޑިއޯތަކުން މި ފެންނަނީ ކޮންމެސް ކަހަލަ ޑިންގީއެއްކާ އެއްޗެއްގެ ތެރެއަށް ވެސް ހަމަ މި ފެން އަޅާފަ ކުދި ވެލާތަކެއް ނޫނީ ކަހަނބުތަކެއް އަޅާފަ ހުރި މަންޒަރު އެބަ ފެނޭ. ދެން އަނެއް ކަމަކަށް މި މިސާލަކަށް މި ބައެއް މީހުން އެބަ ނޫނީ ހަމަ ސޯޝަލް މީޑިއާގަ އުޅޭ ބައެއް ތުހުމަތުތަކަށް ބަލާއިރުގަ ވެލާ ބިސް ނަގައިގެން ކެއުމާ މިފަދަ ކަންތައްތަކެއް ކުރާ ކަމަށް. ދެން އަނެއް ކަމަކީ މިސާލަކަށް މި ރިސޯޓް އޮތް ސަރަހައްދަށް ބަލާލާއިރުގަ މި ރިސޯޓް އޮތް ސަރަހައްދަކީ ގިނަ އަދަދަކަށް ވެލާ ކަހަނބު އުޅޭ ސަރަހައްދެއްކަން އަދި އެމީހުން މި ރިސޯޓު ހަގީގަތުގަ މި އިޝްތިހާރު ކުރުމަށްޓަކާ ވެސް ނޭމް އަ ޓާޓަލް އެޓް އަޔާޑާ މޯލްޑިވްސް ނަމުގަ އެބަހުރި ބައެއް އާޓިކަލްތައް ވެސް އެކި ވެބްސައިޓްތަކުގަ ހަމަ މި ލިޔުއްވާފަ. އޭގެ ތެރޭގަ މިސާލަކަށް އެމީހުންނަށް ފޮޓޯއެއް ނެގިފަވާ ކަމުގަ ވާނަމަ އެމީހުންގެ ޑޭޓާ ބޭސްއަށް އެޑުކޮށް އެ ވެލަޔަކަށް ނޫނީ ކަހަނބަކަށް ނަން ކިޔުމުގެ ފުރުސަތު ލިބިގެން ދާނެ ކަމަށް. ދެން މާނަޔަކީ އެ ސަރަހައްދަކީ ވެލާ ކަހަނބު ގިނަ ސަރަހައްދެކޭ. ދެން އަނެއްކަމަކީ މިސާލަކަށް އެތަނުގެ މުވައްޒަފެއް ކަންބޮޑުވުން ފާޅުކޮށް، މީ ގޯސް ކަމެއް ކަމަށް ހަގީގަތުގަ ސަމާލުކަމަށް ގެންނާނީ އެ މުވައްޒަފުންނަށް ވެސް ކަންބޮޑުވުންތަކެއް ހުރީމަ ހަގީގަތުން މި ކަމަކީ ވަރަށް އަވަހަށް ހަމަ މި ސަރުކާރުގެ ކަމާބެހޭ އިދާރާތަކުން އީޕީއޭ ފަދަ އިދާރާތަކުން ވަރަށް އަވަހަށް ފިޔަވަޅު އަޅަން ޖެހޭ ކަމެއް. ދެން އަނެއް ކަމަކީ ދިވެހި ރާއްޖޭގެ މި ގުދުރަތީ ވަސީލަތްތައް މި އަޅުގަނޑުމެންނަށް ލިބިފައިވާ ވަރަށް ހަގީގަތުގަ ހަމަ މި އަގު ނުކުރެވޭ ފަދަ އަގުބޮޑު ވަސީލަތްތަކެއް. އެހެން ނަމަވެސް ހަމަ ވަކި ބައެއްގެ ފައިދާއަށްޓަކާ ރަށްތަކާ އެއްޗެހި ދޫކޮށްފަ ހުރިއިރުގަ މި ފެންނަނީ އެ ރަށްތައް ވަށައިގެންވާ ދިރޭތަކެއްޗަށް ވެސް ވަރަށް އިހާނެތިކޮށް ކަންތައް ކުރެވިގެން ދާތަން. އަދި އަނެއްބައި ފަހަރު އެ ރިސޯޓްތަކުގެ ބޭނުމުގަ ނޫނީ އެތަން ކައިރި ރަށްރަށުގެ މީހުން ބޭނުން ކުރާތީ ފިނޮޅު ފަދަ އެއްޗެހި ވެސް ކޮނެލާފަ ނޫނީ ހަމަ އެ ކޮނެގެން ނޫނީ ހަމަ އެ މީހުންނަށް ބޭނުން ނުކުރެވޭ ވަރު ކޮށްލާތަން. އެ ހަގީގަތު ވަރަށް ބޮޑެތި ކަންބޮޑުވުންތަކެއް މިހިރީ. މީ ހަގީގަތުގަ މި އަޅަންޖެހޭ އެކަށީގެންވާ ހަމަ ފިޔަވަޅު ވަރަށް އަވަހަށް އަޅާ ނޫނީ މިކަމުގެ ހަގީގަތް ރައްޔިތުންނަށް ސާފުކޮށްދޭން ޖެހޭ ކަމެއް މި ކަމަކީ. އާދެ، ދެން މި މުވައްޒަފަކީ ރިސޯޓްގަ ސާފް އިންސްޓްރަކްޓަރެއްގެ ގޮތަށް މަސައްކަތް ކުރާ މުވައްޒަފެއް ކަމަށް މި ވަނީ. ދެން މި ވަރަށް ގިނަ ތަންތަނަށް ކޮމްޕްލެއިން ކުރުމަށްފަހު އެއްވެސް ކަހަލައިގެ ހޯޕެއް ނުލިބުމުން ދެން މި އެހެންނަމަވެސް އެންމެ މުވައްޒަފު އެކަނި އެ މަސައްކަތް ކުރުމުގެ ނަތީޖާގެ ގޮތުން އޭނަގެ މި ވަޒީފާ ވެސް ގެއްލިފަވާ ކަމަށް އޭނަ އެބަ ބުނޭ. ދެން މީގަ މިކަން މި ހިނގާ ގޮތަށް ބަލާލާ އިރުގަ މި ރާއްޖެތެރޭގެ ރަށްރަށުން މި ނޫނީ ހަމަ ދިވެހިން މި ގެންނަނީ މި ޓާޓުލްތައް ވެސް ގެނެއްސަ ރޫމެއްގަ ބަހައްޓާފަ ހެޗް ކޮށްފަ މި އާލާ ކޮށްފަ ބިސް ދެން އަނެއް ބިހުން އެ ޓާޓުލް ނިކުތީމަ އޭޗި މި ދެނީ އެހެން ނޫންތޯ އަނެއް މި ޓޫރިސްޓުންނަށް ކުޅެން. އޭނަ ފާހަގަކޮށްފަ އޮތް ގޮތުން ވެއްޖެ ހަމަ ގާތްގަނޑަކަށް ކުޅެން ކުޅޭ އެއްޗެއްގެ ގޮތަށް ދޫކޮށްލަނީއޭ. ދެން ދޫކޮށްލުމަށްފަހުގަ މި އޭގެ މިސާލަކަށް ޓާޓުލްގެ ބިސް ކަހަލަ އެއްޗެހި ވެސް ކާން އެބަ ގެންދާ ކަމަށް. އެހެންނަމަވެސް މީ ހަމަ މަނާ ކަމެއްގެ ގޮތުގަ އޮންނަ ކަމަކަށް ވާއިރު އެ ކޮމްޕްލެއިން ކޮށްފަ ވާނެ ކަމަށް. އެހެންނަމަވެސް މި މެނޭޖްމަންޓަށް އިނގޭ ކަމެއްގެ ގޮތުގަ އޭނަ ފާހަގަކޮށްފަ އޮތީ މީގެ ކުރިން ވެސް. ދެން އެކަމާ ގުޅިގެން އެހެންވީމަ އެއީ އޭނައަކަށް އޭގެ ތެރެއިން ވެސް ހަމަ އެއްވެސް ވަރެއްގެ މި ކުރިއެރުމެއް ނުލިބުނު ކަމަށް. ދެން އޭގެ އިތުރުން ހަމަ މި މިޔަރަށް ކާންދިނުން ވެސް މި މަނާ ކުރުމުގެ ސަރކިއުލާ ނެރެފަ ވަނިކޮށް އެކަން ވެސް މި ކުރަމުން ދާ ކަމަށް. ދެން އެކަމާ ގުޅޭ ގޮތުން ވެސް މި ކޮމްޕްލެއިން ކުރީމަ އެމީހުން ކާންދެނީކީއެއް ނޫނޭ ބުނި ކަމަށް މި ވަނީ. ދެން އެކަމުގެ ތެރޭގަ އޭނަގެ މި ވަޒީފާ ގެއްލިފަ މިވަނީ. މި އަޅުމެން މި ރޭސް ކުރަން މިއުޅޭ އިޝޫއަކީ، މިކަމަކީ މަނާ ކަމަކަށް ވާއިރުގަ ޓޫރިސްޓުންނަށް ނޫނީ ރިސޯޓްތަކުގެ އެމީހުންގެ އަމިއްލަ ފައިދާއަށް ޓަކާ މިކަހަލަ ކަންތައްތައް ކުރެވުމަކީ މި ބަލަން ޖެހޭ ކަންތައްތަކެއްގެ ގޮތުގަ. މި އަޔާޑާ މޯލްޑިވްސް އަކީ ޓުރކިޝް ކޮންސްޓްރަކްޝަން ކޮމްޕެނީއެއް ހިންގާ ތަނެއް ކަމަށް މި ވަނީ. މި ބޭރުގެ ޤައުމުތަކުން ހިންގާ ތަންތަނުން އަދި ރާއްޖޭގެ މިފަދަ މި ނާޒުކު ތިމާވެށީގަ ހިމެނޭ މި ޕްރޮޓެކްޝަން ދީފަވާ އެއްޗިސްތަކެއް ބޭނުންކޮށްގެން އަމިއްލަ ފައިދާއެއް ނޫނީ ރިސޯޓްގެ ފައިދާއެއް ކަންތައްތަކެއް ކުރާ ކަމުގަ ވާނަމަ، މީ ސަރުކާރުން ހަމަ ބަލަން ޖެހޭނެ ކަމެއްގެ ގޮތުގަ ނޫނީ އޮތޯރިޓީތަކުން. ދެން ކޮންމެ ކަމެއް ސަރުކާރުގެ ބޮލަށް ޖެހޭކަން އަޅުމެންނަކަށް ނެތްކަންނޭނގެ. ކޮންމެ ތަނަކަށް ވެސް ހަވާލުކޮށްފަ އޮތޯރިޓީއެއް މިނިސްޓްރީއެއް އެބަ އޮވޭ. މިތަންތަނުން ބަލަން ޖެހޭނެ ކަންނޭނގެ. އަޅުމެން އަނެއް މިކަމާ ގުޅިގެން ވެސް ހަމަ އީޕީއޭ ދެން ބޮޑަށް މި އުޅެނީ ތިމާވެށީގެ މި ކަހަލަ ކަންތައްތަކާ ގުޅިގެން މި ބަލަހައްޓަނީ މި އެންވަޔަރަންމަންޓް މިނިސްޓްރީގެ ދަށުން. އޮންނައިރުގަ އީޕީއޭއަށް ގުޅާލީމަ ވެސް އެބޭފުޅުން ވެސް ފޯނު ނަންގަވާތީ އަޅުމެންނަކަށް މިކަމުގަ ބަހެއް ލިބިފައެއް ނުވޭ. ހަމަ މި ކިހާވަރަކަށްތޯ މިކަހަލަ ކަންތައްތައް ބެލެނީ ތަންތަނުގަ މި ގަވާއިދާ ޚިލާފަށް ކުރާ މިފަދަ ކަންތައްތައް؟ ދެން އީޕީއޭ ވަރަށް ބޮޑަށް ފާހަގަ ކުރެވޭ. އެހެންނަމަވެސް އަޅުމެންނަށް ހަމަ ދޭތެރެ ދޭތެރެ ރުއްގަހުގެ މައްސަލާގަ ވެސް ޖޫރިމަނާ ކުރާކަން ބޮޑެތި އަދަދުތަކުން، މި އެންމެ ފަހުން މި ރިސޯޓަކުން ބަޔަކު ކޯރެއް ކަނޑާލައިގެން އެ މައްސަލާގަ ހަމަ މި ގޮތެއް ނިންމާފަ ހަމަ ބޮޑު އަދަދަކުން ޖޫރިމަނާ ކޮށްފަ އޮތީ. ދެން އަޅުގަނޑަށް ހީވަނީ ބޮޑަށް މި ކަންތައްތައް ވެސް ހަމަ ހިނގަމުން ދާކަން އީޕީއޭ ވެސް ނޭނގެނީ ކަންނޭނގެ. އަދި ނޫނިޔާ އޭތި ސަމާލުކަމަށް އައިސްފަ ނެތީ ކަންނޭނގެ. ކޮންމެ ގޮތެއް ވެސް ކޮށްފަ އަޅުމެން ގަބޫލުކުރަން ޖެހޭ އެއްކަމަކީ މިއީ ކުރެވިގެން ވާނެ ކަމެއް ނޫންކަން. އަޅުމެން ތިމާވެށީގެ ގޮތުން މި ނެތިދާނެ ކަމުގެ ބިރު ހީވެފަވާ ތަކެތީގެ ތެރެއިން އެކައްޗެއް މި ވެލާ ކަހަނބު ފަދަ ތަކެއްޗަކީ ހަމަ އެތަކެތި ހިމާޔަތް ކުރުމަށްޓަކާ ޤާނޫނަކުން މިކަންތައްތައް މަނާކޮށްފަވާ ހިނދެއްގަ އެކަން އެގޮތަށް ކުރެވުމަކީ ދެން އަޅުމެން ކިހިނެއްތޯ މި ޖަސްޓިފައި ކުރާނީ؟ އަޅުމެން މި ގަވާއިދުތައް ވެސް މުގުރާލާފަ ބޭރުން އައިސް ތިބޭ ބޭފުޅުން ނޫނީ އާއްމު ރާއްޖޭން ބޭރުގެ ބައެއް ފަރާތަކުން އަމިއްލަ ފައިދާ މި ކަހަލަ ކަންތައްތައް ކުރާއިރު ހަމަ ބަލާނެ ފަރާތެއް ނެތީތޯއޭ އަޅުގަނޑުގެ ހިތަށް އަރާ ވަރަށް ބޮޑަށް. އާދެ، މިސާލަކަށް މީގަ މިކަމަށް އެއްކަމަކީ މީގަ ބަލާނެ ފަރާތެއް ނެތީކީއެއް ނޫން. މިސާލަކަށް އީޕީއޭ މިނިވަން ކުރުމަކީ މި ސަރުކާރުގެ ހަމަ ވަރަށް ބޮޑު ވައުދެއް. އެހެން ނަމަވެސް މި ތަނަށް އެކަން ފުއްދިގެން އައިތަނެއް ނުފެނޭ. ދެން އަނެއްކަމަކީ މިސާލަކަށް މި މާލެ އަތޮޅުގެ ކައިރި ރަށެއްގަ އޮންނަ މި ފިނޮޅު ކޮނެލި ވާހަކަ. އެގޮތުން މި ކަމުގަ ވެސް މިސާލަކަށް ހަމައެކަނި ޖޫރިމަނާ ކޮށްލަން ކިހިނެއްތޯއޭ މިކަންކަމުގެ އަގު ހަގީގަތުގަ ދޭނީ؟ މިސާލަކަށް ފިނޮޅެއް އުފެދެން އެ ނަގަނީ އެތައް ހާސް އަހަރެއް ހަގީގަތުގަ. އެހެންމަ އެންމެ ރެޔަކުން މި ކޮށްލާ ކަންތައްތައް މިސާލަކަށް އަދި މިލިޔަނުން ކުރިޔަސް ބިލިޔަނުން ކުރިޔަސް އެ ޖޫރިމަނާއަކީ އެއްގޮތަކުން ފުއްދޭނެ ކަމެއް ނޫން. އެހެންމަ މިފަދަ ކަންކަން ކުރާ މީހުންނަށް އެއްގޮތަކުން ވަރަށް ހަރުކަށި އަދަބެއް ނޫނިއްޔާ އެމީހުންގެ ރިސޯޓުގެ ހަމަ އޯނަރޝިޕް އަތުލާފަ އެ އަލުން އެ ދައުލަތަށް ރިސޯޓް ނަގާވަރު ކަންތައްތައް މި ހުންނަނީ ބޮޑު ރަށެއް ހަގީގަތުގަ ހަލާކު ކޮށްލުން ފަދަ ކަންކަން. ދެން އަނެއް ކަމަކީ މިސާލަކަށް މި ކައިރީގަ މިސާލަކަށް މި ނައިފަރުގަ މި ހުންނަ ކޮންޒަވޭޝަން ސެންޓަރ، ޓާޓަލް ކޮންޒަވޭޝަން ސެންޓަރ. މި ސެންޓަރަކީ ހަގީގަތުން މި ސެންޓަރަށް ބަލާލުމާ އަދި މިސާލަކަށް އަޅުގަނޑަށް ދެން އެތަނަށް ދިޔުމުގެ ޗާންސެއް ލިބުނު މިސާލަކަށް އެތަނުގަ މި ބަލިވެފަ ހުރި ވެލާ ކަހަނބަށް ފަރުވާ ދިނުމާ މި ކަންކަން ހަގީގަތުގަ މި ކުރަނީ. އެކަމަކު މި ރިސޯޓުން މި ފެނުނު މަންޒަރުތަކަކީ ހަގީގަތުގަ އެފަދަ ކަމެއް ވެސް ނޫން. ދެން އަނެއް ކަމަކީ މިސާލަކަށް ވެލާ ކަހަނބު ބިސް އެޅީމަ އެއްޗެހި ކޮނެގެން ގެންގޮސް އެއްޗެހި ހެޗް ކުރުމާ ނޫނީ އެއްޗެހި ވިއްސުމާ މިކަންކަން ކުރުން. ހަގީގަތުގަ ކީއްކުރަންތޯ ރިސޯޓް ފަހަރުގަ ތިއްބަވާ ބޭފުޅުން އެއްޗެހި ކޮނެގެން ނޫނިއްޔާމު އެމީހުން ގެސްޓުންނަށް އެންޓަޓެއިން ކުރަން ކަމަށް ވިޔަސް އެއްޗެހި ކޮނެގެން ގެންގޮސް އެ މަންޒަރު ދައްކަންވީ. ސަބަބަކީ މިގޮތަށް އެ މަންޒަރު ދެއްކީމަ ހަގީގަތުގަ އެ ތިމާވެއްޓަށް ދޭ ވަރަށް ބޮޑު އެއް ގެއްލުމެއް. މިސާލަކަށް ސީ ޓާޓަލްއެއް ހަގީގަތުގަ 50 އަހަރާ 100 އަހަރާ ދެމެދުގެ މުއްދަތެއްގަ އެބަ ދިރިއުޅޭ. އެހެންވީމަ އެއްޗެހި ހަގީގަތުގަ އައިސް އެ ބިސް އަޅާ ތަނަކީ އެ ރިސޯޓު ހަދައިގެން ތިބި މީހުންނަށް ވުރެ މާ ގިނަ ދުވަހުގެ ތަޖުރިބާ ހަގީގަތުގަ އެ ބިސް އަޅާ ވެލާގެ ވެސް ހުންނާނެ ހަގީގަތުގަ. އެހެންވީމަ އެގޮތަށް އެތަނަށް ބިސް އެޅީމަ އެމީހުން ކޮނެގެން ގެންގޮއްސަ ކޮންމެސް ކޮޓަރިއަކަށް ލައިގެން އެއްޗެހި ވިއްސާ ހަގީގަތު ކީއްތޯ މި ކުރަނީ؟ މީ ވަރަށް ހަގީގަތުގަ އެއްވެސް ހުއްދައެއް ދީގެން ވެސް ކުރެވިދާނެ ކަމެއް ނޫން. ހަމަ އެއްޗެއް ބިސް އެޅި ހާއްޔަކަށް ހުރެގެން ހަމަ އެއްޗެއް ވިހުން އެއްގޮތަކުން އެންމެ ރަނގަޅުވާނެ. އަނެއް ކަމަކީ މީކީ ހަމަ ހުއްދަ ނަގައިގެން ކޮށްފަ ހުރި ކަމެއް ނޫން ކަމަށް ހަމަ އަޅުގަނޑަށް ވަރަށް ބޮޑަށް ބެލެވޭ. ސަބަބަކީ މި ފެނުނު މަންޒަރުތަކުން ހަގީގަތުގައި އެއްޗެއްސަށް ފަރުވާ ދިނުން ކަމެއް ނޫނިއްޔާމު ކީއްކުރުން ކަމެއް ނޭނގެ. ދެން އަނެއް ކަމަކީ އެ ކައިރީގަ މިހުރި ވެލާ ކަހަނބާ އަދި އެނޫން ވެސް ދިރޭ ތަކެތި ބޭނުންކޮށްގެން ހަގީގަތުގަ ފައިސާ ވަރަށް ބައިވަރު ފައިސާ ޖެނެރޭޓް ކުރަނީ. އެކަމަކު އެއްޗެއްސަށް އިހުތިރާމް ނުކުރާ ކަމަށް މި އެނގެނީ. މިސާލަކަށް އެ ކޮމެންޓުތަކުން ބަލާއިރު މިސާލަކަށް ވެލާ ބިސް ކެއުމާ މިފަދަ ކަންތައްތައް ކުރުމަކީ އެއްޗެއްސަށް އިހުތިރާމް ކުރާ ނަމަ ކުރާނެ ކަންތައްތަކެއް ނޫން. ދެން މި ވަރަށް ހަމައެކަނި ރިސޯޓްތަކުން ނޫން، ދެން މި ރިސޯޓް އެކަންޏެއް ވެސް ނޫން، ހަމަ ވަރަށް ގިނަ ރާއްޖެތެރޭގެ ރަށްރަށުގަ ވެސް ކުރާ އެއްކަމެއް ކަންނޭނގެ މި ހަމަ މި ވެލާ މި އަރާ އެބަ ރާއްޖެތެރޭގެ ރަށްރަށުގެ ހަމަ ވަރަށް ގިނަ ރަށްރަށް އެބައުޅޭ ވެލާ އަރާ ރަށްރަށް. އެ ރަށްރަށުގަ ވެސް ހަމަ ވަރަށް ގިނަ ކުރާ ކަމެއް މި ހަމަ ބިސް ނަގައިގެން ގެންގޮސް މި ބިސްގަނޑު އެޅުން. އެހެން ނޫންތޯ؟ ދިވެހިން އާންމުކޮށް ކުރަމުން އަންނަ ކަމެއް އެ އޮމްލެޓްގެ ގޮތުގަ އެ އެއްޗެހި ކައި ހެދުން ބިސް ނަގައިގެން ގެންގޮއްސަ. މިކަހަލަ ކަންތައް އެބަ ކުރޭ. އެކަހަލަ ކަންތައްތައް އާންމުވެގެން ދިޔުމާއެކުގަ މި އެކަންތައްތައް މަނާ ކުރެވުނީ ވެސް އެހެން ނޫންތޯ؟ ދެން އަނެއްކާވެސް ހަމަ މިކަންތައްތައް އަޅުމެން ހަމަ އާލާ ކުރަންވީތޯ؟ ދެން އެންމެ ބޮޑު ކަމެއްގެ ގޮތުން މި ފާހަގަކުރެވެނީ ދިވެހިންނަށް އެކަންކަން މަނާކޮށް އޮވެފަ، ބޭރުގެ ބަޔަކު އެކަމުން ނަފާތަކެއް ހޯދަންޏާމު މި އެއްވެސް ވަރަކަށް ބަލައިގަނެވޭނެ ކަމެއް ނޫން ކަންނޭނގެ. ދެން ހަމައެކަނި ބޭރުގެ ބަޔެކޭ ބުންޏަސް މީގެ ތެރެއިން މި ނަފާ ހޯދަނީ އެމީހުން އެކަންޏެއް ނޫން ކަންނޭނގެ. ހަމަ ދިވެހިންގެ ބަޔަކު ގެނެސް މި ވިއްކަނީ ވެސް ނޫނީ ރިސޯޓްތަކަށް މި އެއްޗެހި މި ގެނެސްދެނީ ވެސް. ހަމަ އޭގެ ތެރޭގަ ދިވެހިން ވެސް އެބަ އިންވޯލްވް ވޭ އެހެން ނޫންތޯ؟ ދެން ދެވަނަ ކަމަކަށް އަޅުމެން ހަމަ މި މަންސާގަ މިރޭ ބަލާލާނީ މި ރާއްޖެއާ އިންޑިއާގެ ދެމެދުގަ އޮތް ގުޅުމަށް ބުރޫތަކެއް އަރާފާނެ ކަމަށް މި ވާހަކަތަކެއް އެބަ ދެކެވޭ. އެއީ ހައި ކޮމިޝަން، އިންޑިއާގެ ހައި ކޮމިޝަނަށް، ހައި ކޮމިޝަންގެ ޑިޕްލޮމެޓުންނަށް ވަރަށް ބޮޑަށް ފާޑު ކިޔާ އެމީހުންނަށް މި ބަދުބަސް ބުނެ ނޫނީ އެމީހުންނަށް ވަރަށް ބޮޑަށް ނިކަމެތި ވާނެ ފަދަ ގޮތަކަށް ބަސް ނޫސްތަކުން ވެސް ލިޔުންތައް ޝާއިޢު ކުރާ ކަމަށާ ޕޯސްޓްތައް ވެސް ސޯޝަލް މީޑިއާގަ އާންމު ކުރާ ކަމަށް ބުނެ އެބައޮތް ޝަކުވާތަކެއް ހުށައެޅިފަ، ފޮރިން މިނިސްޓްރީއަށް ސިޓީއެއް ފޮނުވާފަ އެގޮތަށް ކަންތައްތައް ކުރާ ކަމުގަ ވާނަމަ އިންޑިއާ ރާއްޖެއާ ގުޅުން ވަރަށް ބޮޑަށް ހީނަރުވެގެން ހިނގައިދާނެ ކަމަށް. އެ ހަމަ އޭގެ ކުރިން ސަރުކާރުގެ ސަމާލުކަމަށް އެކަން ގެންނަ ކަމަށް އަދި މި އެކަންތައްތައް ހުއްޓުވައިފިނަމަ މި ރާއްޖެއާ ދެމެދުގައި ގުޅުމަށް ބުރޫ އަރާފާނެ ކަމަށް އަދި ޑިޕްލޮމެޓުންގެ މަސައްކަތްތަކަށް ވެސް ވަރަށް ބޮޑަށް ހުރަސްއެޅިގެން ދާ ކަމަށް. ދެން މިކަމާ ގުޅިގެން ހަމަ ވަރަށް ގިނަ ކަންބޮޑުވުންތަކެއް އެބަ އާދޭ އެހެން ނޫންތޯ؟ އެންމެ މުހިއްމު ކަމަކަށް ރައްޔިތުންގެ މަޖިލީހުގެ ރައީސް އަދި ކުރީގެ ރައީސް މުހައްމަދު ނަޝީދު މިވަނީ ހަމަ ކަންބޮޑުވުން ފާޅުކުރައްވާފަ. އެހެންނަމަވެސް ވަރަށް ބޮޑަށް އަޅުގަނޑު ފާހަގަކުރެވުނު ކަމެއް އެބޭފުޅާގެ ޓްވީޓްގަ މި ވާ އެއްޗެއް އަޅުގަނޑު ކިޔާލަން ކުޑަކޮށް. ރާއްޖެއަށް ކަނޑައެޅިފަ ތިއްބަވާ ބޭރުގެ ޑިޕްލޮމެޓުންނާ ގުޅޭ ގޮތުން އަޅުގަނޑުމެން ދައްކާ ވާހަކަތައް ހުންނަން ޖެހޭނީ ވަކި ހަމަތަކެއްގައި. ސަރުކާރާ އެމްޑީޕީގެ ވާދަވެރިން އިންޑިއާއާ ގުޅޭ ގޮތުން ދައްކަވާ ފިތުނަވެރި އަދި ބޭއަދަބީ ވާހަކަތައް ހުއްޓަން ޖެހޭ ކަމަށް. ދެން މީގަ އެންމެ ބޮޑަށް ފާހަގަކުރެވޭ ކަމަކީ، ސަރުކާރެއް އަންނާތީވެގެން ކަންނޭނގެ މިވަގުތު ސަރުކާރުގަ މި އޮންނެވީ ހަމަ ގައިމުވެސް އެމްޑީޕީގެ ސަރުކާރު، ރައީސް ނަޝީދުގެ ޕާޓީ މިވަގުތު މި އޮންނެވީ. އެހެންނަމަވެސް ރައީސް ނަޝީދެއްނު މިވަގުތު މި ވެރިކަން ކުރައްވަނީކީ އެ. އެހެންނަމަވެސް ހަމަ ވަރަށް ގާތް ބޭފުޅެއް ރައީސް އިބްރާހިމް މުހައްމަދު ސޯލިހު. ދެން މި އަންނަނީ އެއްކަލަ އަނެއް ދެ މީހުންގެ ދެމެދުގަ އުފެދިފަވާ ހިތްހަމަނުޖެހުންތަކުގެ ވާހަކަ. މި ޓުވީޓުން އަޅުގަނޑަށް އެންމެ ބޮޑަށް ފާހަގަކުރެވުނު ކަމަކީ ސަރުކާރެއް އަންނާތީވެ މިހާރު އެމްޑީޕީއާ ސަރުކާރާ މީ ދޭއްޗެއްތޯ، މި ސުވާލު އެބަ އުފެދޭ ކަންނޭނގެ. ދެން ހަމަ ވަރަށް ބޮޑަށް ރައީސް އިބްރާހިމް މުހައްމަދު ސޯލިހާ ރައީސް ނަޝީދާ ދެމެދުގަ ވަރަށް ބޮޑު ހިތްހަމަނުޖެހުންތަކެއް އޮތްކަން ދޭހަވާ މި ޓުވީޓެއް އަޅުގަނޑަށް ހަމަ ގައިމުވެސް. ކިހިނެއްތޯ ގުފަ ފާހަގަކުރެވެނީ؟ އަދި ދެން މިކަމުގަ ދެން އަޅުގަނޑުމެންނަށް މާބޮޑު ސުވާލު އޮތްކަމެއް ނޫން ކަންނޭނގެ. މިހާރު ރައީސް ނަޝީދާ މި ނޫނީ ސަރުކާރު މި ހިންގާ ކޯލިޝަނާ އަދި ރައީސް އިބްރާހިމް ސޯލިހާ މެދު ކޮންމެސް ވަރެއްގެ ކުނިޖެހުންތަކެއް ހުރި ކަމުގެ ވާހަކަ. ދެން އަނެއްކަމަކީ މިސާލަކަށް އިންޑިއާ މި ދެއްކި ވާހަކަ. އެގޮތުގަ އެއްކަމެއްގެ ގޮތުން މި އެމްބަސީ ހެއްދަވައިގެން ބޭފުޅުން ތިއްބެވި ކަމުގަ ވީނަމަވެސް މިސާލަކަށް ފާޑުކިޔުމާ މިކަންކަން ހަމަ ކޮންމެ ގައުމެއްގަވެސް މިސާލަކަށް އެ ހަމަ ދިވެހިރާއްޖެއެއް ނޫން، ކައިރި އަވަށްޓެރި ހަމަ ސްރީލަންކާއަކަސް އަދި ނޭޕާލަކަސް ނޫނީ ތަންކޮޅެއް ދުރު ޔޫކޭއަކަސް އެބޭފުޅުންނަށް ހަމަ އެތަންތާ ތިއްބަވާ ސިޔާސީ ބޭފުޅުންނާ މެދުގަ ގައުމުތަކުގެ ރައްޔިތުންނަށް އެ ފާޑުކިޔުމާ ބަސް ބުނެވޭނެ. އެހެން ނަމަވެސް އެބޭފުޅުންނަށް ނުކުރާ ކަންތައްތައް ކުރި ކަމަށާ ނޫނިޔާމަ ތަފާތު އިންޒާރު ދިނުމާ އެކަހަލަ ކަންކަން ކުރުމަކީ ހަގީގަތުގަ ދުނިޔޭގަ ހަމަ ގާނޫނުތަކުން ވެސް މަނާ ކުރެވިފަވާ ކަމެއް. ދެން އޮތް ކަމަކީ މިސާލަކަށް މި ކަމުގަ މި ސަރުކާރުން މި އިންޒާރު ދެއްވީ އަނެއްކާވެސް ފޮރިން މިނިސްޓްރީގެ ފަރާތުން އިންޒާރެއް އައިތަން މި ފެނުނީ މީޑިއާތަކަށް. ހަގީގަތުގަ މީޑިއާތަކުންނެއް ނޫން ކަންނޭނގެ ބޮޑަށް މި ކަމުގަ މިސާލަކަށް މީޑިއާތައް ރެގިއުލޭޓް ކުރުމަށް އެބައޮތް ކަންނޭނގެ މީޑިއާ ކައުންސިލާ އަދި ބްރޯޑްކާސްޓިން ކޮމިޝަން ނަމުގަ ދެ ކޮމިޝަން، މިނިވަން ދެ މުއައްސަސާ. އޮތް އިރުގަ އަނެއްކާވެސް ސަރުކާރަކުންނެއް ނޫން ކަންނޭނގެ މިކަމަށް ބަސް ބުނަން ޖެހޭނީކީ އެ ދެ މުއައްސަސާއިން ތެރެއިން ކޮންމެސް އެއް މުއައްސަސާއަކުން. ދެން އަނެއްކަމަކީ ދިވެހި ރާއްޖޭގެ ޑިޕްލޮމެޓިކް ގުޅުންތައް ހަރުދަނާ ކުރުމަށް މިސާލަކަށް އިންޑިއާއިން އެ ކުރި ކަންތައްތަކުގެ ސަބަބުން ދިވެހި ރާއްޖެއަށް ހަގީގަތުގަ ކޮންމެސް ވަރެއްގެ ހަޑި ނަންތަކެއް ވެސް އެބަ ލިބޭ ކަންނޭނގެ. މިސާލަކަށް ބަޔަކު ބަޔަކު މިހެން ފިއްތާލަމުން ގޮސް، ފިއްތާލަމުން ގޮސް، މި ދޫބަންދު ކުރާ ހިސާބަށް ފިއްތާލީމަ ވަރަށް ބޮޑު ވަރު ކަންނޭނގެ ވީ. ދެން އެއްގޮތަކުން ކަމުގަ ބަލާ އިރުގަ ދިވެހި ރާއްޖޭގެ އާއްމުކޮށް ސޯޝަލް މީޑިއާއަކީ ވަރަށް ވަރުގަދަ ބަޔަކު ދިވެހި ރާއްޖެ ސޯޝަލް މީޑިއާގަ އުޅޭކަން އެބަ އިނގޭ. މިސާލަކަށް އިންޑިއާ އައުޓް ކެމްޕޭނާ މި އެއްޗެހި އެބަ ހިންގާ. އުސޫލެއް ގޮތުން އެއްޗެހި ހިންގުމަކީ އެމީހުންނަށް ލިބިގެންވާ ހައްގެއް. މިސާލަކަށް ހިޔާލު ފާޅުކުރުމުގެ ހައްގު ދިވެހި ރާއްޖެ ގާނޫނު އަސާސީން ލިބިގެންވޭ. އެހެން ނަމަވެސް ހަމަ ބައެއް ފަރާތްތަކުން ހަމަ މަރުގެ އިންޒާރު ދިނުން ނޫނީ ބައެއް އިންޒާރު ދިނުމާ އަބުރަށް ހަޑިވާ ކަންތައްތައް ކުރުމާ އެކަންކަން ކުރުމަކީ ރަނގަޅު ކަމެއް ނޫން. އެހެން ނަމަވެސް ޑިޕްލޮމެޓުންނަށް ސީދާ މަރުގެ އިންޒާރު ދިނުމާ، ޑިޕްލޮމެޓުންނަށް އަނިޔާވާ ކަހަލަ ކަމެއް ކުރުމަށް އިންޒާރު ދީފަ އެކަހަލަ ޕޯސްޓެއްވެސް އަޅުގަނޑަށް އަދި މިހާތަނަކަށް ނުދެކެން. އެހެންނަމަވެސް ހަމަ އިންޑިއާއިން ކުރާ ބައެއް ކަންތައްތަކާ، އިންޑިއާ ރާއްޖެއާ ދެމެދުވާ އެއްބަސްވުންތަކުގެ ވާހަކަޔާ، އިންޑިއާ ރާއްޖެއާ ދެމެދުގަ މި ހިނގާ ބައެއް ގުޅުންތަކުގެ ތެރެއިން ކޮރަޕްޝަންގެ ކަންތައްތަކަށް ރާއްޖެއަށް ހާރިޖީ ގޮތުން ނޫނިއްޔާމު ރާއްޖެއަށް ނުރައްކާވާނެ ކަންތައްތަކެއް އިންޑިއާއިން ހިންގާ ކަމަށް އެކަހަލަ ވާހަކަތަކެއް ދެކެވޭ. އެހެންނަމަވެސް ސީދާ އެމީހުންގެ ފުރާނަ ދުއްވާލުމަށްޓަކާ ނޫނީ ހައި ކޮމިޝަން ގޮއްވާލުމަށްޓަކާ މިއަދު އަޅުގަނޑަށް އެކަމަކު ސޯޝަލް މީޑިއާއިން ފެނިގެން ދިޔަ އެފަދަ ޕޯސްޓެއް. މި ފާތު މި ފާހަގަކުރާ ވާހަކައަކީ ކޮންމެސް ވަރަކަށް ތިކަހަލަ އިންޒާރުތައް ވެސް އެބަ އާދޭ. އެހެން ނަމަވެސް ޕޮއިންޓަކީ މުޅި މި ކަންތައްތައް ކޮންޓްރޯލް ކުރުމަށް މިކަންކަމަކީ ރާއްޖޭގެ ދާހިލީ ކަމެކޭ ހަގީގަތުގަ. އެހެން ގައުމުތަކުން މިސާލަކަށް އެކަންކަމުގެ ތެރެއަށް އަދި އަތްބާނާ މިންވަރަކަށް އަދި ހަގީގަތުގަ ނުދޭކަން ނޫނީ ސަރުކާރުން އެހީއަށް މިސާލަކަށް އިންޑިއާ ކައިރިން އެދިފަ އޮތްތަނެއް އެކަހަލަ މަންޒަރެއް ނުފެނޭ. ދެން އަނެއްކަމަކީ މިކަންކަން ހައްލު ކުރުމަށް ދިވެހި ރާއްޖޭ ގާނޫނުތަކުގެ ތެރެއިން ވެސް މިހާރު ސަރުކާރުން އެދަނީ ހައްލުތަކެއް ހޯދަމުން. މިސާލަކަށް މި މުސްލިމަކާ ދިމާލަށް މީހަކު ކާފަރެކޭ ބުނުމުން އެ ކުށްވެރިވާނެ ގޮތްތަކާ ނޫނިއްޔާމު އެކަން ކެޓަގަރައިޒް ކުރާނެ ގޮތްތަކާ މި ހުރިހާ ކަމެއް އެދަނީ ގާނޫނުތަކަށް ލެވެމުންދާ ދަނޑިވަޅު. ހަގީގަތުގަ އިންޑިއާ ވެސް އިނގޭނެ ކަންނޭނގެ އެ ކަންތައްތައް. އެހެންނަމަވެސް މިސާލަކަށް ސީދާ ވަކި ބަޔަކު ކުށްވެރިކޮށްފަ، ވަކި ތަނެއް ގޮއްވާލުން. މިސާލަކަށް މިއަދު އަނެއް އާ ގޮތަށް މިއަދު މީހަކު އެބައި ސޯޝަލް މީޑިއާގަ އެ ހައި ކޮމިޝަން ގޮއްވާލުމަށްޓަކާ މަސައްކަތް ކުރާ ކަމަށް. ދެން ވަރަށް އަވަހަށް އެކަން ކުރާނެ ކަމަށް އެކަހަލަ އިންޒާރެއް ދެވިފަ. ދީފަ އިންއިރުގަ މިފަދަ ޕޯސްޓުތައް މި ދީނީ ގޮތުން ތިއަންނަ މި ހަދާ ގާނޫނު ވަކި ގޮތަކަށް ވާހަކަ ނުދެއްކޭ ކަހަލަ ގޮތަކަށް ނޫނީ ސީދާ އެމީހަކީ ކާފަރެކޭ ނުބުނެވޭ ގޮތަށް މިކަހަލަ މި ގާނޫނުގެ ތެރެއިން ނޯންނާނުންތޯއޭ މި ބޭފުޅުންނަށް ފިޔަވަޅު އެޅޭކަށެއް، މި ބޭފުޅުން އޭގެ ތެރޭގަ ނުހިމެނޭނުންތޯ ތަނެއް ގޮއްވާލަން ސީދާ. އެހެންނަމަވެސް އެކަލަ ފުރާނަ ގެއްލުން ދޭން ބުނާ ތަންކޮޅު އައިސްދާނެ ކަންނޭނގެ އެހެންނޫންތޯ އޭގެ ތެރެއިން އެ އިސްލާހުގެ ތެރެއިން އެންނަން. އެ އިސްލާހުގެ ތެރޭގަ އެބައޮވޭ ސީދާ މީހަކުގެ ފުރާނަ ގެއްލުން ދިނުމަކީ ޖިނާއީ ކުށަކަށް ހަދާ ކަމަށް. ޓެރަރިޒަމާ ގުޅޭ ގާނޫނުގެ ދަށުން ވެސް އަންނާނެ ނޫންތޯ އެ ހުރިހާ ކަމެއް. ދެން ޕޮއިންޓަކީ މިސާލަކަށް މި ކަންކަމަށް ދިވެހި ރާއްޖޭގެ އެބަހުއްޓޭ ގާނޫނުތަކާ އެއްޗެހި އެދިފަ. ދެން އެހެން ނަމަވެސް މިސާލަކަށް އިންޑިއާގަ ވެސް އެބައޮތް ކަންނޭނގެ ކޮންމެސް ވަރެއްގެ މި ކަންބޮޑުވުންތަކަށް އޭގަ މިސާލަކަށް ވާހަކަ ދެކެވިދާނެ ކަމަށް. މިސާލަކަށް އެކަންކަން ބެލުމުގަ މި ގެންގުޅޭ ސިސްޓަމް ދިވެހި ރާއްޖެ މިސާލަކަށް ދިވެއްސަކާ މެދު މީހަކު މަރުގެ އިންޒާރު ދީ ނޫނީ ބިރުގަންނުވާ އަބުރާ ބެހި މިކަންކަން ކުރީމަ މިސާލަކަށް ފުލުހުންނަށް ނޫނީ މި އޮންނަ މުއައްސަސާތަކަކަށް ހުށައެޅިގެން އެކަށީގެންވާ ގޮތަށް މަސައްކަތް ނުކުރެވޭކަން އެބަ އިނގޭ. މިސާލަކަށް މި ނޫސްވެރިޔާ ރިލްވާން. ރިލްވާން ވެސް ކިތައް ފަހަރުތޯ ރިޕޯޓް ކޮށްފަ އޮތީ. އެހެން ނަމަވެސް އެ މައްސަލަ އެކަށީގެންވާ ގޮތުގަ ހަގީގަތުގަ ބެލިފަ ނޫނީ އޭނަ އެކަށީގެންވާ ރައްކާތެރިކަން ދެވުނު ނަމަ، އެ މައްސަލަ އެގޮތަށް ހަގީގަތުގަ ހިނގައިގެން ނުދިޔައިސް ކަންނޭނގެ. އެހެން ނަމަވެސް، ހަމަ އެގޮތަށް މި ހައި ކޮމިޝަނަރުގަ ނޫނީ ހަމަ އެ ޑިޕްލޮމެޓިކް މަގާމްތަކަށް ތިއްބަވާ ބޭފުޅުންނަށް ދިވެހި ރާއްޖެއިން ވެސް ހަމަ އެ ބޭފުޅުން ސެކިއުރިޓީ ބޭނުންވާ ކަމުގަ ވަންޏާ ސެކިއުރިޓީ ވެސް ލިބޭނެ. އަދި އެ ބޭފުޅުންނަށް މި ހަމަ ހަތިޔާރާ އެކުގަ އެ ބޭފުޅުންގެ އެ ކޮމިޝަންތަކުގެ ތެރޭގަ ނޫނީ ހަމަ އެ ސިފައިން ގެންގުޅުމާ އެ ކަންކަމަކީ ވެސް ހަމަ އެކި ގާނޫނުތަކާ އަދި ބައިނަލްއަގްވާމީ މުއާހަދާތަކުން އެމީހުންނަށް ލިބޭ ބާރު. އެހެން ނަމަވެސް މިސާލަކަށް މިކަމުގަ މިސާލަކަށް މި ދިވެހި ރާއްޖޭގެ މީޑިއާތަކުގަ މިވެނި ގޮތަކަށޭ އަމަލު ކުރަންވާނެ، އެވެނި ގޮތަކަށޭ އަމަލު ކުރަންވާނެ، އެހެނެއް އިންޑިއާއަކަށް ވެސް ނުބުނެވޭނެ އަޅުގަނޑުގެ ޕޮއިންޓަކީ. އެހެން ނަމަވެސް ވިއެނާ ކޮންވެންޝަން އޮން ދަ ޑިޕްލޮމެޓިކް ރިލޭޝަންގެ 29 ވަނަ މާއްދާގަ އޮންނަ ކަމަށް މި ޑިޕްލޮމެޓުންނަށް ކޮންމެ ގައުމެއްގަ ވިޔަސް އަދި ޑިޕްލޮމެޓުންނަށް އެތަނެއްގެ ސަރުކާރުން ހިމާޔަތް ހޯދަދޭން ޖެހޭނެ ކަމަށް. އެހެންވީމަ އޭގެން އެބަ ފިޔަވަޅުތަކެއް އެބަ އެޅޭ ސަރުކާރަށް. އެކަން ހިމާޔަތް ހޯދުމާ އެމީހެއްގެ އަބުރު ރައްކާތެރި ކުރުމާ ދެ ކަމެއް ކަންނޭނގެ. މިސާލަކަށް މި އަބުރު ވެސް އެބަ މިސާލަކަށް ރައްކާތެރި ކުރަން އެބަ ޖެހޭ ނޫން އެކަމަށް ގާނޫނުތަކެއް ހުންނަން ޖެހޭ. ނަމަވެސް މިސާލަކަށް ފާޑު ކިޔާ މިސާލަކަށް އިންޑިއާ ރާއްޖޭގަ މި މަސައްކަތްތަކެއް ގިނައިން ކުރާ ކަމަށް ރާއްޖޭގެ ރައްޔިތުންތަކަކަށް ފެންނަނީ. ފެންނަ ކަމުގަ ވާނަމަ އެމީހުންނަށް ހިޔާލު ހަގީގަތުގަ ފާޅު ކުރެވިދާނެ އެކަމާ ދެކޮޅަށް ވެސް. އެހެން ނަމަވެސް މިސާލަކަށް އެކަމާ މިސާލަކަށް އިންޑިއާ ބެހި އެ ހިސާބަށް ދިޔުމަކީ އަޅުގަނޑަށް ދެން އަޅުގަނޑަށް އަމިއްލައަކަށް ގަބޫލު ކުރަން އުނދަގޫ ކަމެއް. ދެން އަނެއް ކަމަކީ ރައްކާތެރިކަން. މިސާލަކަށް އެންމެ ވަރުގަދަ ރައްކާތެރިކަން ދިވެހި ރާއްޖޭގަ އަބަދުވެސް ދޭ އެއް އެމްބަސީއަކީ އިންޑިއާ އެމްބަސީ. އަޅުގަނޑުމެންނަށް ފެނޭ އަބަދު ހިތާ ކައިރީގަ ފުލުހެއް ނޫނިއްޔާމު ސިފައިންގެ މީހުން ދޭތެރެ ދޭތެރެއިން ތިބޭތަން. އެހެން އެމްބަސީތައް އެ ހުންނަނީ ނޫންތޯ؟ އެތާ ކައިރީގަ މަދު ފަހަރަކު ފުލުހެއް ވެސް ހުންނަތަން ފެންނާނީ. އެހެންވީމަ ނޫނިއްޔާމު ސިފައިންގެ މީހަކު ބަޑި ހިފައިގެން ހުންނަތަން ފެންނާނީ. އެހެންވީމަ ހަގީގަތުގަ ރަނގަޅު ރައްކާތެރިކަމެއް އިންޑިއާގެ އެމްބަސީއަށް ރާއްޖޭގެ ސަރުކާރުން އެބަ ދޭ. ދެން އަނެއް ކަމަކީ މިސާލަކަށް ދިވެހި ރާއްޖޭގެ ރައްޔިތުން ވާހަކަ ދައްކާނީ ކިހިނެއްތޯ ނޫނިއްޔާމު ހިޔާލު ފާޅު ކުރާނީ ކިހިނެއްތޯ؟ މިސާލަކަށް ބަލާ ކަމުގަ ވާނަމަ، ހައި ކޮމިޝަނެއްގެ ތެރޭގަ އެތެރޭގަ ހިނގާ އެއްވެސް ކަމަކަށް ސަރުކާރު ނުބެހޭ، އާއްމު ރައްޔިތަކު ވެސް ނުބެހޭ. އެހެންނަމަވެސް އަޅުމެންނަށް ހަމަ މި އެބަ މައުލޫމާތުތައް ލިބޭގަންނޭގަ ހައި ކޮމިޝަން ތެރޭގަ އެބޭފުޅުން ބޭނުންވާ ގޮތަކަށް އުޅުމުގެ މިނިވަންކަން އޮންނައިރުގަ އެބޭފުޅުން އެކި ގޮތްގޮތަށް އުޅުއްވާ ކަމަށް އެތާ ތެރޭގަ. ހަމަ އެބޭފުޅުން އެ އޮންނަ މިނިވަންކަން އެންމެ ފުރިހަމަ ބޭނުން ކުރައްވާ ކަމަށް. ރާއްޖޭގެ އަދި އިސްލާމީ ސައްތައިން ސައްތަ އިސްލާމީ ގައުމެއް ކަމުގަ ވީނަމަވެސް އެ ބޭފުޅުންގެ ކަންތައްތައް އެބޭފުޅުން އެތާ ތެރޭ ކުރައްވޭ. އެހެންނަމަވެސް ސީދާ ރާއްޖެ ގެއްލުންވާ ފަދަ ގޮތަކަށް މި ކަންތައްތަކެއް އިންޑިއާއާ ރާއްޖެއާ ދެމެދު ދެކެވޭ ކަމަށް ވަންޏާ އެ ވާހަކަތައް ދައްކަވާނެ. އެ ކަންނޭނގެ ގުފްތި ފާހަގަކުރައްވާ ތަންކޮޅެއް. އެ ކަންބޮޑުވުން ރައްޔިތުން އެންމެ ރައްޔިތެއްގެ ހުއްޓަސް އެ ވާހަކަ ދެއްކުމުގެ ހައްގު ދިވެހި ރައްޔިތުންނަށް އޮންނާނެ. ދެން މިސާލަކަށް އިންޑިއާ ރައްކާތެރިކަން ދިވެހި ސަރުކާރުން ހަމަ އެންމެ ފުލްކޮށް ދޭން ޖެހޭނެ. އެހެން ނަމަވެސް މިސާލަކަށް މީގެ އަޅުގަނޑު ކަންބޮޑުވަނީ ސީދާ މީޑިއާތަކަށް މިކަން އަމާޒުވުން. އަނެއް ކަމަކީ ސޯޝަލް މީޑިއާގަ މި ހިންގާ ކެމްޕޭންތަކާ މިކަންކަމަށް ހުރަސްއެޅޭ ފަދަ ގޮތަކަށް އިންޑިއާގެ ބަހުރުވަ ހުރުން. އެއީ އަޅުގަނޑާ އެއްގޮތުގެ ކަންބޮޑުވުން. އެއީ މިސާލަކަށް އަނެއް އިދިކޮޅުން އެބަ އިންޑިއާ އައުޓްގެ ކެމްޕޭނެއް އެބަ ހިންގާ. އެވެސް އެބޭފުޅުން ކަންބޮޑުވާ ކަމެއް ކަމަށް ކަންނޭނގެ މިވަނީ. މިސާލަކަށް އައްޑޫ ސިޓީގަ އެ ތައްޔާރު ކުރަން ވެގެން އެ އުޅޭ މިލިޓަރީ ދެއްތޯ؟ މިސާލަކަށް އެ ކަންތައްތަކުގަ ވެސް އިންޑިއާއިން އައްޑޫއަށް، އައްޑޫ ހިފުމަށް މަސައްކަތް ކުރަނީއޭ. އެއީ އަމިއްލައަށް އެމީހެއްގެ، އެމީހަކަށް އެމީހެއްގެ ހިޔާލު ފާޅު އޮތިއްޔާ އެ ސުވާލު ކުރުމުގެ ހައްގު ލިބޭނެ ނޫންތޯ ދިވެހި ކޮންމެ ރައްޔިތަކަށް. އެހެން ހަމަ އެގޮތަށް ސުވާލު ސޯޝަލް މީޑިއާގެ ތަންތަން އެ ސުވާލު އުފެއްދިދާނެ. ދެން އެކަމަށް ދިވެހި ސަރުކާރުން ޖަވާބުދާރީ ވަމުންނެއް ނޫންތޯ އެދަނީ އިންޑިއާގެ ހުރީ، މާފުކުރައްވާ، އައްޑޫގެ ހުރީ މިލިޓަރީ ތަނެއް ނޫނޭ، ފުލުހުންގެ ޓްރޭނިން ސްކޫލެކޭ. އެގޮތަށް ހަމަ ޖަވާބު ދެމުންނެއް ނޫންތޯ އެދަނީ. އެކަމަކު އެއްގޮތަކުން ބަލާކަމުގަ ވާނަމަ މާ ބޮޑަށް މި ސީދާ އެމީހުންނަށް ރައްދުވާ ކަހަލަ ގޮތަކަށް ކަންތައްތަކެއް ކުރެވޭ ކަމަށް ގަބޫލު ކުރެވޭތޯ އެއީ ކަންނޭނގެ ދެއްތޯ އުފެދޭ ސުވާލަކީ. އެބަ ކުރޭތޯ އެ ބަޔަކު ހަމަ ގައިމުވެސް އެތާ ތެރޭގަ މި ދެންމެ ތި ފާހަގަކުރި ގޮތަށް 24 ގަޑިއިރު އެބަ ހުންނަވާ ސިފައިންގެ ބޭފުޅަކު އެތާނގަ ހަމަ ބަޑި ހިއްޕަވައިގެން ހުންނަތަން އަޅުމެންނަށް އެބަ ފެނޭ. މީހަކު އެތަނުން އެތާ ތެރެއަކަށް ވަންނާކަށް ވެސް މަސައްކަތެއް ނުކުރޭ. އެންމެ ކަމަކު ކަންނޭނގެ ދެއްތޯ މި އެތާގަ މުޒާހަރާއެއް ވެސް ނޫން. ދެން ދޮރު ކުރިމަތީގަ މަޑުކޮށްލައިގެން ތިބީ ވިސާގެ ކަންތަކުގަ ކަންނޭނގެ. އެއީ ރާއްޖޭގެ ރައްޔިތުންނަށް އުނދަގޫވާ ކަމެއް ވީމަ، އެ ކަންތައްތައް ހައްލު ކުރުމަށްޓަކާ ގޮސް އެތާ ދޮރުމަތީގަ ތިބީ. އެހެންނަމަވެސް އެމީހުންނަށް ފުރާނަ ގެއްލުންވާ ކަމެއް ކުރުމަށްޓަކައެއް ނޫނޭ ގޮސް އެތާ ތިބީކީ. އެކަންތައް ހައްލު ވަންދެކަށް ގޮސް އެތާ ތިބީ. ދެން އެކަންތައް ހައްލުވީމަ ހަމަ މިހާރަކު ނުފެނޭ ދެއްތޯ އެތާގަ ހަމަ ކިޔޫ ހަދާފަ އޮންނަ ތަނެއް. އެހެންވީމަ މިފަދަ ކަންތައްތަކުގަ ރާއްޖޭގެ ރައްޔިތުންގެ ވިސްނުން، ރާއްޖޭގެ ރައްޔިތުންނަށް މި ކަންބޮޑުވާ ކަންތައްތަކެއް ހުރިއްޔާ ރާއްޖެ ރައްޔިތުން ފާޅުކުރާނެ އެގޮތަށް ދެއްތޯ، އަނެއް މި ގުފްތި ފާހަގަކުރާނެ. އެހެންނަމަވެސް ދެން އަޅުގަނޑު ހިތަށް އަރަނީ ހަމަ މިސާލަކަށް ރާއްޖޭގެ ފޮރިން މިނިސްޓަރ މި ވަކި ގައުމަކަށް ގޮސް ހުންނަވާ ނޫނީ ރާއްޖެ އެހެން ގައުމަކުން ރާއްޖެ ކަނޑައަޅުއްވާފަ ހުންނަވާ ސަފީރަކު އެގޮތަށް މިސާލަކަށް ރާއްޖޭން އެހެން ގައުމަކަށް ނޫނީ ރާއްޖޭން އެހެން ގައުމަކުން ކަނޑައަޅުއްވާފަ ހުންނަވާ ސަފީރު އެ ގައުމުގަ ހުންނަވާއިރު، އެ ގައުމުގެ ރައްޔިތުން އެގޮތަށް ބުނާ ކަމުގަ ވާނަމަ ނޫނީ ސޯޝަލް މީޑިއާގަ ކެމްޕޭންތަކެއް އޭނާ އިދިކޮޅަށް ހިންގާ ކަމުގަ ވާނަމަ ނޫނިޔާ އޭނާގެ ސީދާ ކަރާމަތަށް ބުރޫ އަންނަ ކަހަލަ ވާހަކަތަކެއް ދެކެވޭ ކަމުގަ ވާނަމަ، އެ ކަންބޮޑުވުން ހަމަ ފާޅު ކުރައްވާނެ ކަންނޭނގެ ދެއްތޯ؟ އާދެ، ކަންބޮޑުވުން ފާޅުކޮށްފާނެ. މިސާލަކަށް ބަލާ ކަމުގަ ވާނަމަ، ދިވެހި ރާއްޖެ، ފާތުމަ ވަރަށް ރަނގަޅު ޕޮއިންޓެއް ތި ފާހަގަކުރީ. ދެން ދިވެހި ރާއްޖޭގެ މިސާލަކަށް ފޮރިން މިނިސްޓަރ ކައިރި ގައުމުގަ ވަޑައިގެންނެވި. ދެން ހަމަ ކޮމެންޓް ސެކްޝަން ބަލާލީމަ ވެސް އެބަ ހަމަ ހުރޭ ހަމަ ދިވެހި ރާއްޖޭގެ މިސާލަކަށް މި ފޮރިން މިނިސްޓަރާ ދިމާލަށް ވެސް ނޫނީ ދިވެހި ރާއްޖޭގެ ސަފީރުންނާ އެކި މީސްމީހުންނާ ދިމާ ތަފާތު ބަހުރުވަ އެމީހުން އެބަ ވާހަކަ ދައްކާ. މިސާލަކަށް މި ދެން ހަމަ އެ ސޯޝަލް މީޑިއާގަސް އެމީހަކު ބޭނުންވާ ހިޔާލެއް ފާޅު ކުރެވިދާނެ. އެހެން ނަމަވެސް އެއީކީ ތްރެޓަކަށް ނޫނީ މީހަކަށް ދެވޭ އިންޒާރަކަށް ނޫނީ މީހަކަށް އަނިޔާ ކުރުމަށް ނޫނީ މީހަކަށް އަބުރާ ބެހުމަށް އެކަންކަމަކަށް އަޅުގަނޑު ސަޕޯޓެއް ނުކުރަން. އެހެން ނަމަވެސް ހިޔާލު ހަމަ ފާޅު ކުރަންވީ އެންމެ ހަމަ ބޮޑު މިނުގަ. މިސާލަކަށް ދިވެހިރާއްޖެ އިންޑިއާ ދެމެދު އޮންނަ ގުޅުންތަކާ މެދު ހިތްހަމަ ނުޖެހެންޏާ އެ ހިޔާލު ހަގީގަތުގަ ފާޅު ކުރެވެނީ، ހިތްހަމަ ޖެހެންޏާ އެ ހިޔާލު ހަގީގަތުގަ ފާޅު ކުރަންވީ. އެހެންވީމަ ހަގީގަތުގަ މި ހިޔާލު ފާޅު ކުރުމާ އެބޭފުޅުން ބެހޭ ކަހަލަ މޭރުމަކުން ކަންތައްތައް ދިޔަ ހިސާބުންނޭ މީގަ ކަންބޮޑުވުން މި އުފެދެނީ. ދެން އަނެއް ކަމަކީ މިކަމާ ގުޅިގެން އެންމެ ފުރަތަމަ ފޮރިން މިނިސްޓްރީން ނެރުނު ބަޔާނުގަ ވެސް މި އޮންނަނީ މީޑިއާތަކަށް އަމާޒުކޮށްފައި. މިސާލަކަށް މީޑިއާ ރެގިއުލޭޓް ކުރުމަކީ މި ދޭތެރޭ އަޅުގަނޑުމެން ދެއްކީމަ ޖެންޑާ މިނިސްޓްރީން މިވެނި ކަމެއް ކުރީމަ އެކަހަލަ ކަމެއް ނޫންތޯ އިންޑިއާން ބުނީތީ ފޮރިން މިނިސްޓްރީން ބަޔާނެއް ނެރިފަ މިސާލަކަށް މިވެނި މިވެނި ކަހަލަ ކަންކަމަށް ސަމާލުވުމަށް އެންގި އެންގުމަކީ. އަޅުގަނޑު ހަމަ ދެ ކަންތައް އެއް މިންވަރަކަށް މި ފެންނަނީ. އެކަން އެއްކަމަކު އެއްބޭފުޅަކަށް ކުރެއްވީ އަބްދުﷲ ޝާހިދު، އަނެއް ބޭފުޅަކަށް ކުރެއްވީ ޖެންޑާ މިނިސްޓަރު. އެހެންވީމަ ދާދި އެއްތަނަކަށް މި ދަނީ. ދެން ރާއްޖޭގަ ނުވެސް ފެނޭ ކަންނޭނގެ ދެއްތޯ އެހާވަރަކަށް މިސާލަކަށް ބައިވަރު މީޑިއާތަކެއް އޮންނައިރުގަ ދެތިން ތަނަކުން މިސާލަކަށް ސިޔާސީ ގޮތުން ހިންގާ ތަންތަން ކަންނޭނގެ އެ ބޭފުޅުން އިދިކޮޅުވާ ފަރާތްތަކުން ކަމުގަ ވާނަމަ އެ ބޭފުޅުންގެ ކަންބޮޑުވުންތައް އެ ބޭފުޅުން ފާޅު ކުރައްވާ ގޮތަށް އެކަހަލަ ގޮތަކަށް މިސާލަކަށް ރާއްޖެ ޓީވީގަ، ރާއްޖެ ޓީވީން އެބަ ހަމަ ވަރަށް އިދިކޮޅަށް މި ގޯސް ގޮތްގޮތަށް ހަމަ ރިޕޯޓްތައް ވެސް އެބަ ގެނޭ. އަނެއްކާ އިދިކޮޅުގަ މި އޮންނަ ޗެނަލް، އެ ޗެނަލް 13ގަ އެބަ ގެނޭ އަނެއްކާ ހަމަ ސަރުކާރަށް އިދިކޮޅުވާ ގޮތަށް. އެކަހަލަ ގޮތަކަށް ކަންނޭނގެ. ދެން އެހެންނަމަވެސް ދެން ތިބި މީޑިއާތަކަށް ރައްދުވާ ގޮތަށް ސީދާ ހުރިހާ މީޑިއާއެއް އޭގެ ތެރެއަށް ލުން ވެސް އެއީ ކަންބޮޑުވާ ކަމެއް ކަންނޭނގެ. އަޅުގަނޑުމެން ހަމަ މިސާލަކަށް ފޮރިން މިނިސްޓްރީ ކަމެއް ކުރިން، ފޮރިން މިނިސްޓްރީން ވެސް ނޫނިއްޔާ އިންޑިއާ ހައި ކޮމިޝަނުން ވެސް ސީދާ ކަމެއް ކޮށްދެންޏާ އެބޭފުޅުން ހަމަ އެކަމެއް ކޮށްދިން ވާހަކަ ޖަހާލަނީ ނޫންތޯ؟ އާދެ، ދެން އެއްކަމަކީ މިސާލަކަށް އެއްވެސް ވަރަކަށް މި ސަރުކާރުން ދައުލަތުގެ މުއައްސަސާއަކަށް ވެސް އަދި މި ހުރި ޑިޕްލޮމޭޓަކަށް ވެސް މީޑިއާތަކަށް ކޮންޓްރޯލް ކުރުމަށް ހަގީގަތުގަ މަސައްކަތް ކުރެއްވުމަކީ އެބޭފުޅުންނަށް ހެދޭނެ ވަރަށް ބޮޑު އަނެއްކާ އެބޭފުޅުން އެ ބޭނުންވަނީ ހަމައެކަނި އިންޑިއާ ހައި ކޮމިޝަނުން ކޮށްދޭނެ މިކަންތައްތަކެއް. އިންޑިއާ ހައި ކޮމިޝަނުން މިވެނި ވެކްސިންތަކެއް ދީފި. އިންޑިއާއިން މިވެނި އެއްބަސްވުމެއްގަ ރާއްޖެ ފައިދާވާ ގޮތަކަށް މި އެކަން ކޮށްފިއޭ. އެހެންނަމަވެސް އޭގެ އަނެއްފުށް ބަލާލާއިރު އެބަ އޮވެދާނެ ފަހަރެއްގަ އޭގަ ހަމަ ރާއްޖެއަށް ގެއްލުންވާ ފަދަ ކަންތައްތަކެއް. އެހެންވެއްޖެ މިސާލަކަށް ނޫސްވެރިކަމަކީ ހަމައެކަނި އެ ބޭފުޅުން މަތިން ދައްކަވާލައްވާ އޭތި ސުރުހީގަ ޖަހާލުމެއް ނޫން، އެއަށްވުރެ ފުން އެއްޗެއް މީޑިއާތަކަކީ. އެގޮތަށް ދެއްތޯ މި އަނެއް ރައީސް މައުމޫންގެ ވެރިކަމުގަ ހަމަ އެއްކަ އޭރުގަ ހުރި ނޫސްތަކުގަ ހަމަ މީހުން ފޮނުވާލާ، އަނެއް ރައީސް އޮފީހުން ފޮނުވާ އެތި އެއްގޮތަށް ގެންގޮސް ހަމަ މި ޝާއިޢު ކުރަނީ. އެހެން އޭރުގަ ދެން ހަމަ އެ ކުރިކާ ނޫސްވެރިކަމެއް ކަންނޭނގެ އަދިވެސް ފޮރިން މިނިސްޓަރ ޝާހިދު އަދިވެސް މި ކުރައްވަން ބޭނުންފުޅުވެގެން މި އުޅުއްވަނީ. އެއަށްވުރެ ދިވެހި ރާއްޖޭ މިހާރު މި ޕްރެސް ފްރީޑަމް އިންޑެކްސްގަ ކުރިއަށް ޖެހިފަ މި އޮތީ ރައްޔިތުން ވެސް ހޭލުންތެރި. އަނެއްކަމަކީ މީޑިއާ އުފެދިގެން މި އަންނަނީ ރައްޔިތުންގެ ފަރާތުން. އެ ބާރު އޮތީ ރައްޔިތުންގެ އަތުގަ. އެހެންވީމަ ރައްޔިތުން މި އޮތީ ތިމަންނަމެން ބޭނުންވަނީ ކޮމިޝަނަކާ ކައުންސިލަކާ ބާއްވައިގެން މީޑިއާ ރެގިއުލޭޓް ކުރަންށޭ އެކަން އެވާހަކަ ބުނެފަ. އޮއްވަ ހަމަ އެއްވެސް ވާހަކައެއް ހަމަ ރައީސް އޮފީހަށްވެސް އެއްވެސް މުއައްސަސާއަކަށް އިތުރު އެއްވެސް މުއައްސަސާއަކަށް އެއްވެސް ވާހަކައެއް ހަގީގަތުގަ މީޑިއާ ރެގިއުލޭޓް ކުރުމާ ގުޅޭ ގޮތުން ނޫނީ މީޑިއާއަކުން މިނި ގޮތަކަށް ބައްޓަން ކުރާށޭ ކިޔާފަކަށް ނުދެކޭނެ. އެ އަޅުގަނޑުގެ ޕޮއިންޓަކީ. އެ ފްރީޑަމް އޮންނާނެ. މިސާލަކަށް އޭގަ ހިތްހަމަނުޖެހޭ ކަންތައްތަކެއް ހުންނަންޏާ މީޑިއާ ރައްޔިތުންނާ ހިސާބަށް އެ ކަންތައްތައް ތިލަކޮށްދިނުން. އާދެ، ދެން އަނެއްކަމަކަށް މިސާލަކަށް ދިވެހިރާއްޖެ ގާނޫނުތަކަށް ބަލާ ކަމުގަ ވާނަމަ އެންމެ ފުރަތަމަ މި އޮންނަނީ އެ މީޑިއާއަކާ މެދު ހިތްހަމަ ނުޖެހިއްޖެނަމަ އެ ހިތްހަމަ ނުޖެހޭ ފަރާތުން ގޮސް އެ ބަޔަކާ ވާހަކަ ދައްކާ ދެން ހައްލު ނުވެއްޖެޔާ އެ އޮންނަ މި ކައުންސިލަށް ވިޔަސް ކޮމިޝަނަށް ވެސް މި ދާން ޖެހެނީ. އެހެންވީމަ އެ އުސޫލުން ނޫންތޯ މިތާ ތިއްބަވާ ޑިޕްލޮމޭޓުން މިސާލަކަށް ކަންތައްތައް ކުރަން. އެބޭފުޅުން ވަޑައިގަންނަވާ އިނގޭނެ ވިއެނާ ކޮންވެންޝަން ވެސް އަދި އެބޭފުޅުންގެ ގާނޫނުތައް ނޫނީ އެބޭފުޅުން ހުވާ ކޮށްގެން ތިބޭ ގޮތުން ވެސް އެ ގައުމެއްގެ ގާނޫނުތަކަށް އެބޭފުޅުން ބޯލަނބަން ޖެހޭނެ ހަގީގަތުގަ. ދެން ގޮފް އުފެދޭ ސުވާލަކީ އެބޭފުޅުންނަށް އިންޑިއާ ހައި ކޮމިޝަންއަށް އަޅުމެން ވިސްނާދޭންވީތޯ ނޫނީ ސަރުކާރުން ވިސްނާދޭންވީތޯ މީއޭ ރޫލަކީ މިކަހަލަ ގޮތަކަށޭ ހިނގާނީ. އޭތި ވިސްނާދޭންވީ އިންޑިއާ ހައި ކޮމިޝަންއަށް އަޅުމެން ވިސްނާދޭންވީތޯ؟ އެހެން ނޫނީ އެ ދެން ހަމަ ވަރަށް ބޮޑު ތްރެޓެއް އަޅުމެންނަށް އެބައިން. ފުރަތަމަ ވެސް ހަމަ މިސްޓޭކް މިހާރު އަޅުގަނޑުމެންނަށް ހެދިއްޖެ. އެއީ ފޮރިން މިނިސްޓްރީން އެންމެ ފުރަތަމަ ވެސް އިންޑިއާ އެގޮތަށް ބޮޑާ ހާކާލިއިރު މީޑިއާތަކަށް ބަޔާން ނެރުމާ މިކަންތައްތައް ކުރުން. އެހެން އޭގެ ބަދަލުގަ މިސާލަކަށް އެ ކިތަން ވަރަކަށް ބޮޑާ ހޭކިސް އެކަން ކުރަން ޖެހޭނީ މި ދިވެހި ރާއްޖޭ ގާނޫނުތަކުން ނޫނިއްޔާމު މި އޮންނަ އުސޫލުގެ ތެރެއިންނޭ. އެކަމަ އޭގަ އެބަ އޮތް ތްރެޓެއް، ވަރަށް ބޮޑު ތްރެޓެއް. މިސާލަކަށް ރާއްޖެއަކީ އަމިއްލައަށް އުޅެވޭ ގޮތަކަށް ބައްޓަންވެފައި ރާއްޖެ. އަޅުގަނޑަށް މި ހަބަރުތަކުގެ ކޮމެންޓް ސެކްޝަންއަށް ބަލާލީމަސް އެންމެ ބޮޑަށް ފާހަގަކުރުން، ވަރަށް ބޮޑަށް ފާހަގަކުރެވުނު ހަމަ އާއްމު ރައްޔިތެއްގެ ކޮމެންޓެއް އެއީ، މި ރާއްޖެ ކޮން އިރަކުން ބާއޭ އަމިއްލަ ފައިމައްޗަށް ތެދުވާނީ؟ މީ ވަރަށް ބޮޑު ސުވާލެއް ކަންނޭނގެ. ފާތުމަ މިސާލަކަށް އަމިއްލަ ފައިމައްޗަށް ތެދުވާ ވާހަކަ. މިސާލަކަށް ދިވެހި ރާއްޖޭގެ ތާރީހަށް ބަލާލީމަ މި އިނގޭ ކަމަކީ ދިވެހި ރާއްޖޭގެ ކުރިން އޮތް 184 ވަރަކަށް ރަށުގެ ކޮންމެ ރަށަކީ ވެސް ވަކި ވަކިން އެމީހުން ސެލްފް ސަފިޝަންޓް ނޫނީ އަމިއްލައަކަށް ދިރިއުޅެވޭ ވަރުގެ ރަށެއް ކަމަށް. އެހެން ނަމަވެސް މިސާލަކަށް ދިވެހި ރާއްޖޭގަ މި ހަމަ އެކި ބޭފުޅުން ވެރިކަމުގަ ތިއްބަވާ މަޑު މަޑުން އިންޑިއާ ނޫނިއްޔާމު ކައިރި ގައުމުތަކަށް އިމްޕޯޓަށް ބަރޯސާ ވެގެން އެކަހަލަ އިކޮނޮމީ މިތާގަ އުފެއްދޭން މިއަދު މިކަން މި އޮތީ. ދިވެހި ރާއްޖެއަކީ ހަގީގަތު ސެލްފް ސަފިޝަންޓްކޮށް އުޅެވޭނެ ބައެއް. ދެން އަނެއްކަމަކީ މިސާލަކަށް އިންޑިއާ ވިޔަސް އަދި ކޮންމެ ގައުމަކުން ވިޔަސް ދިވެހި ރާއްޖެ ހަމަ ވަރަށް ބައިވަރު އެހީ ދީގެން ވަރަށް މުއްސަނދި ގައުމަކަށް ކޮންމެ ރައްޔިތަކު ވެސް އެކަމް އަނގައިންނެއް ނުބުނެވޭ. އެ ހިސާބުން އެ ކޮބާތޯ އޭގެ އުފަލަކީ؟ އެހެން އަނގައިން ބުނެގެން މި ނޫނީ އެ ވާހަކަ ދައްކައިގެން އުޅެން މާ އުފަލެއްގަ ނޫންތޯ މި އުޅެވެނީ؟ މިސާލަކަށް އެ ފަގީރު ހާލުގަ އުޅުނަސް އެ ބޭނުންވާ އެއްޗެއް ބުނުމުގެ މިނިވަންކަމާ އޮތްކަންތޯ ހަގީގަތު އަޅުގަނޑަށް މާ މުހިއްމު ކަންނޭ. މިސާލަކަށް ދެން ކިތަންމެ ބައިވަރުތަކެއް ދިނީމަ އަނގަ ބަންދު ކުރާ ހިސާބުން، ރައްޔިތުން އަނގަ ބަންދު ކުރާ ހިސާބަކަށް ކިތަންމެ އެއްވެސް ފައިސާ ހަގީގަތުގަ ނުވެސް ދެވޭނެ. އެއަށްވުރެ މާ ވެލިއުބަލް ކަމެއް އަޅުގަނޑުމެންނަށް ހިޔާލު ފާޅުކުރުމުގެ މިނިވަންކަމާ، ބަސް ބުނުމުގެ މިނިވަންކަމާ، ނޫނީ ހަމަ ޝައްކު އުފެދޭ ކަންކަމަށް ދައުލަތަށް ސުވާލު ކުރުމުގެ މިނިވަންކަމާ. އެހެންމަ އަޅުގަނޑު ހަމަ މި އަޅުގަނޑަށް ވިސްނޭ ގޮތުން ވެއްޖާ ރާއްޖެ ހަމަ އެންމެ ރަނގަޅު ގޮތަކީ ރާއްޖެ މިސާލަކަށް އަޅުގަނޑުމެންނަށް މި ލިބޭ ނޫސްވެރިކަމުގެ މިނިވަންކަން އެންމެ ފުރިހަމަ ގޮތުގަ ހިފުމަށް ވެސް އޮތް ހަމައެކަނި އޮޕްޝަނަކީ ނޫނީ ރައްޔިތުންނަށް މި ފާޅުކުރާ ހިޔާލުތައް ފާޅުކުރުމަށް ލިބޭނެ އޮޕްޝަނަކީ ވެސް ހަމަ އެ ފާހަގަކުރައްވާ ގޮތަށް އެކަ ރާއްޖެއަކީ އަމިއްލަ ފައިމައްޗަށް ތެދުވެފަ އޮންނަ އަނެއް ގައުމަކަށް ބަރޯސާ ނުވެ، އެންމެ ދަތި ހާލުގަ ވެސް ބަރޯސާ ނުވެ. ދެން އަނެއް ހުރިހާ ގައުމަކީ ވެސް އެއްގައުމު އަނެއް ގައުމަށް ބޭނުން ވެދާނެ ގައުމެއް. އެހެންނަމަވެސް ހަމަ ވަރަށް ކުދި ކުދި ކަންތަކަށް، މިސާލަކަށް މި ކަންތަކަށް ހިޔާލު ފާޅުކުރުމުގެ ކަންތައްތަކުގަ އަޅުމެން ބަހެއް މި ބުނެވެނީ އިންޑިއަން އޯކޭ ދިނީމަ ކަމަށް މި ދަރަޖައަށް ނުދާވަރަކަށް ރާއްޖެ އެބަ ޖެހޭ އަމިއްލަ ފައިމައްޗަށް ތެދުވަން. ރާއްޖެއަކީ ތި ފާހަގަކުރެއްވި ގޮތަށް އަމިއްލަ ކާބޯތަކެތި އަމިއްލައިން ހައްދައިގެން މިސާލަކަށް އެންމެ ބޮޑު ތަދުގެ ދުވަސްވަރު ވެސް އެހެން ނޫންތޯ އަޅުމެން ހަމަ ސަވައިވް ވީ ނޫންތޯ މިހާ ހިސާބަށް ވެސް. އެހެންވީމަ އަޅުމެން ކިހިނެއްތޯ ވާނީ އަޅުމެން ކާބަފައިން އޭރު އެކުރި ބުރަ މަސައްކަތް ކޮށްގެން ނަމަވެސް އަޅުމެންގެ އަމިއްލަ ތަކެތިން އަޅުމެން މިސާލަކަށް އެކްސްޕޯޓް ކުރުމަށް ރާއްޖެއިން މި ޖެހެނީ ގެންނަން އެންމެ ކައިރީގަ މި އޮންނަ އިންޑިއާއިން ފިޔާ ވެސް ހަނޑޫ ވެސް ހުރިހާ އެއްޗެއް. އެހެންނަމަވެސް އެކަން ކުރެވޭނެ ޤާބިލްކަން ރާއްޖޭގެ ރަށް އަތޮޅުތަކުގަ މި ތިބޭ ހަމަ ދަނޑުވެރިންގެ ވެސް އެބަ ތިއްބޭ. މިސާލަކަށް ހަނޑޫ ވެސް އެބަ އުފައްދާ މިހާރު ރާއްޖޭގެ ތަންތަނުގަ. ތަރުކާރީގެ ބާވަތްތައް ވެސް އެބަ އުފައްދާ. އެހެން ތަކެއް މޭވާ ވެސް ހަމަ އެބަ އުފައްދާ. އެވަރު އެބަ ހުއްޓޭ. އެ ގާބިލްކަން އެބަ ތިބި ބަޔަކު އެބަ ތިބޭ. އެހެންނަމަވެސް ސަރުކާރުން ހަމައެކަނި ޕުޝްއެއް ދޭން މި ޖެހެނީ އެފަދަ ފަރާތްތަކުން ކޮޅެއް ނަގާފަ މި ރާއްޖެއަށް އެފަދަ މަންފާއެއް ލިބޭ ރާއްޖެ ތެރެއިން އެތަކެތި ގެނެސްގެން ނޫނިޔާ ރާއްޖޭގެ ބަޔަކަށް މަންފާ ލިބޭ ގޮތަށް އެތަކެތި ނަގައިގެން ސަރުކާރަށް ވަރަށް ހަރަދުވެސް ކުޑަވާނެ ކަމެއްގެ ގޮތަށް އަޅުގަނޑަށް ފާހަގަކުރެވެނީ މިކަން މިގޮތަށް ކުރެވިއްޖެ. އޭރަކުން އަޅުމެން މާދަމާ ނުޖެހޭނެކަން ނޭނގެ. މިސާލަކަށް އަޅުމެންގެ ރަށެއް ބަޔަކު ހިފާތީ ނޫނިޔާ ރަށެއްގަ އިންޑިއާއިން ނޫނީ އެމެރިކާއިން ނޫނީ އެހެން ތަނަކުން ބަޔަކަށް ތަނެއް އަޅަން އުޅުނީމަ އަޅުމެން އެކަމާ މެދު ކަންބޮޑުވީމަ، އަޅުމެން ރައްޔިތުން އެކަމާ މެދު ކަންބޮޑުވީމަ، އެއްޗެއް ބުނެގެން ތިމަންނަމެން ދެން ގުޅުން ކަނޑާލަނީއޭ މި، ދެން މި ހަމަލާއެއް ދޭން ފަށާނީ ރާއްޖެ. އެ ދަރަޖައިން އަޅުގަނޑުމެން ނުގޮސް ވާނެ ކަންނޭނގެ. ދެން އެހެންނަމަވެސް އަޅުގަނޑު މިހެން ވިސްނާލާއިރު، މި ވިސްނަނީ އިންޑިއާއަކީ ހަމަ ވަރަށް ގާބިލްކަން ހުރި އަޅުމެން މި ފަދަ ކުޑަކުޑަ ރާއްޖެއަކާ ބަލާއިރުގަ އެމީހުން ބޭނުންވާ ގޮތެއް ހަދާލެވިދާނެ ފަދަ ގޮތަކަށް އޮތް ތަނެކޭ. ހަމަ އެ ބިރުވެރިކަން ކަންނޭނގެ އިދިކޮޅުން ވެސް ފާހަގަކުރަނީ ވަރަށް ގިނަ. ތިމަންނަމެން ބިރުގަނޭ މިފަދަ ގޮތަކަށް ރާއްޖެ ހިފާފާނެތީވެ. ނޫން، ނޫން. ހަގީގަތުގަ މިހާރު މިސާލަކަށް ބަލާކަމުގަ ވާނަމަ، އަޅުގަނޑުގެ ހަޔާތުގެ އެންމެ ބޮޑަށް އިންޑިއާ ދިވެހިރާއްޖެ ހީނަރުވެގެން ދިޔައީ ރައީސް ޔާމީނުގެ ވެރިކަމުގެ ގުޅުން. މި އިންޑިއާ ދިވެހިރާއްޖޭގެ ގުޅުން ހީނަރުވެގެން ދިޔަ އެއް ވެރިކަމަކީ. އެހެން ނަމަވެސް މިސާލަކަށް އިންޑިއާ އޭރުވެސް ދިވެހިރާއްޖެ ހިފާނަމޭ އެކަހަލަ ބިރުވެރިކަމެއް ނުދައްކާ ކަންނޭނގެ. މިސާލަކަށް އިންޑިއާއިން އޭރުގެ، މިސާލަކަށް އިންޑިއާ ކައިރީގަ ދިވެހިރާއްޖެ އޮންނަތާ އެތައް ހާސް އަހަރެއް މިވީ. އެހެން ނަމަވެސް އިންޑިއާ ދިވެހިރާއްޖެ ހިފާފަކައެއް ނެތް. އެކަމަ އެ ގުޅުން ކެނޑިއްޖެ ކަމުގަ ވާނަމަ ފިއްތުންތައް ކުރިމަތިވާނެ. މިސާލަކަށް ޗައިނާއާ އިންޑިއާ ދޭތެރޭގަ ފިއްތުންތައް ކުރިމަތިވާނެ. މިސާލަކަށް ރައީސް ވަހީދު ވެރިކަމުގަ ވެސް ދިވެހިންނަށް ވިސާ ހޯދުމަށް އެކަންކަމަށް ފިއްތުންތައް ކުރިމަތިވި. ދެން އެހެން ނަމަވެސް މިސާލަކަށް އެ ފިއްތުންތައް ކުރިމަތި ވިޔަސް އަދި ނުވިޔަސް އަޅުގަނޑުމެންނަށް ހަމަ ބަސް ބުނުމުގެ މިނިވަންކަން މާ މުހިއްމު ކަންނޭނގެ. ދެން މިއަދު މި ޕްރޮގްރާމް ވަގުތު ވެސް މި ހަމަ ވެފަ މި އޮތީ. ދެން މި ވާހަކަ ހަމަ މިހެން ދައްކަން ތިބެވިދާނެ ކަންނޭނގެ. އާދެ، އާދެ. އަޅުމެން ދެން މިއަދު މި ފާހަގަކޮށްލި މުހިއްމު ޚަބަރުތައް މި ބަލާލެވުނީ އެހެންތޯ. ދެން އަޅުމެން މިރޭގެ މަންސާ މިހާ ހިސާބުން ނިންމާލާނަން. އަޅުމެން މާދަމާ ރޭވެސް ހަމަ މަންސާގެ މުޅިން އާ ޕްރޮގްރާމަކާއެކު ބައްދަލުކޮށްލުމުގެ އުއްމީދުގަ މިހާ ހިސާބުން ވަކިވެލާނަން. ވަރަށް ބާއްޖަވެރި އުފާވެރި ދުވަހަކަށް އެދެން. އައްސަލާމު ޢަލައިކުމް. އައްސަލާމު ޢަލައިކުމް. ޤައުމީ މި އެކުވެރިކަން މަތީ ތިބެގެން ކުރީމެ ސަލާމް. ޤައުމީ ބަހުން ގިނަ ހެޔޮ ދުޢާ ކުރަމުން ކުރީމެ ސަލާމް. ޤައުމީ ނިޝާނަށް ޙުރުމަތާއެކު ބޯލަނބާ ތިބެގެން، އަވަދާނަކަން ލިބިގެން އެވާ ދިދަޔާ ކުރީމެ ސަލާމް. ޤައުމީ މި އެކުވެރިކަން މަތީ ތިބެގެން ކުރީމެ ސަލާމް. ޤައުމީ ބަހުން ގިނަ ހެޔޮ ދުޢާ ކުރަމުން ކުރީމެ ސަލާމް. ނަޞްރާ ނަސީބާ ކާމިޔާބުގެ ރަމްޒަކަށް ހިމެނޭ. ފެއްސާރަތާއި ހުދާ އެކީ ފެނުމުން ކުރީމެ ސަލާމް. ޤައުމީ މި އެކުވެރިކަން މަތީ ތިބެގެން ކުރީމެ ސަލާމް. ޤައުމީ ބަހުން ގިނަ ހެޔޮ ދުޢާ ކުރަމުން ކުރީމެ ސަލާމް. بسم الله الرحمن الرحيم. In the name of Allah, the entirely merciful, the especially merciful. لإيلاف قريش. For the accustomed security of the Quraysh. إيلافهم رحلة الشتاء والصيف. Their accustomed security in the caravan of winter and summer. فليعبدوا رب هذا البيت. Let them worship the Lord of this house. الذي أطعمهم من جوع وآمنهم من خوف. Who has fed them, saving them from hunger, and made them safe, saving them from fear.